. 여보세요. 내 친구 중에 발레하는 애. 걔가 죽었어요. . 해야 할 일이 좀 있어요. 사냥 비슷한 거야? 내가 뭐 하나만 물어볼게. 그 새끼 어디 있어? 내가 너 지옥까지 쫓아왔 거야. . 처음 보는 우리였음. 내가 지금 장난하는 것 같아. 나 기억 안 나? 나야. 발레리나. . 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